ރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ކުރަން. މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. އަދި މި ދުޢާގަ އެމާތް ނަބިއްޔާގެ އާލު އަޞްޙާބުން ޝާމިލް ކުރަން. ރާއްޖޭގެ އަންހެނުންގެ ހިތްތަކުގެ އެންމެ ބޮޑު ޖާގައެއް ހޯއްދަވާފައިވާ ރައީސް، އަޅުގަނޑުމެންގެ ރައީސް، ރައީސް އިބޫ. އަޅުގަނޑުމެންގެ ލޮބުވެތި ފަސްޓް ލޭޑީ ފަޒޫ. އެމްޑީއޭގެ ލީޑަރ މީދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޝިޔާމް މުޙައްމަދު، އަދާލަތު ޕާޓީގެ ރައީސް ޝޭހު އިމްރާން ޢަބްދުﷲ، އެމްޑީޕީ، އެމްޑީއޭ، އަދާލަތުގެ ލީޑަޝިޕްގެ ހުރިހާ ބޭފުޅުން އަދި ހުރިހާ އުފާވެރި އަންހެނުން، އައްސަލާމް ޢަލައިކުމް. ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މި އިވެންޓް ބައްލަވަމުން ގެންދަވާ، އަދި މި އިވެންޓްގަ ބައިވެރިވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް މަރުޙަބާ ދަންނަވަން. އަޅުގަނޑުގެ ވާހަކަ މިއަދު ފަށާނީ އަންހެނެއްގެ 26 އަހަރު ވަންދެން ތަހައްމަލް ކުރަމުން ދިޔަ ކަންކަމަކާ ގުޅޭ ގޮތުން ތިބޭފުޅުންނާ ވާހަކަކޮޅެއް ހިއްސާ ކޮށްލަމުން. އެއީ ށަވިޔަނި ފޯކައިދޫ އެބިލިޓީ ވިއު މައުސޫމާ އަލީގެ ވާހަކަ. މައުސޫމާގެ ގެ ފޯކައިދޫގަ ހުންނަނީ އިންޖީނުގޭގެ ކުރިމަތީގަ. މައުސޫމާޔަކީ ހަތަރު ކުދިންގެ މަންމައެއް. މައުސޫމާގެ ހަތަރު ކުދިން ވެސް މިވަގުތު ދަނީ ލޮލަށް ބޭސް ފަރުވާ ކުރަމުން، ކަންފަތަށް ބޭސް ފަރުވާ ކުރަމުން. ދުމުގެ ސަބަބުން އެކުދިންގެ ލޯ ވަނީ ހަލާކުވެފަ، މައުސޫމާގެ ލޯ ވެސް ވަނީ ހަލާކުވެފަ. މައުސޫމާ ވިދާޅުވީ މައުސޫމާޔަށް ވާހަކަ ވެސް ދެއްކެނީ ވަރަށް ބާރަށޭ. އެހެން މީހުން ބުނީމައޭ ތިމެންނެއަށް އިނގެނީ ތިމެންނެއަށް ވާހަކަ މި ދެއްކެނީ ވަރަށް ބާރަށް ކަން. ހެދުން ދޮވެފަ ހިއްކަން އަޅާލީމަ ހުރިހާ އެއްޗެއް ހުންނަނީ ކަޅުކުލައިގަ. ތަޅުންގަނޑުން ގުޑުގުޑު އަޅާ އަޑު އަބަދުވެސް އިވޭ ކަމަށް ވިދާޅުވި. ގޭތެރެ އަބަދާ އަބަދު ސާފުކުރަން ޖެހޭ ކަމަށް. މީހަކު ގެޔަށް އައިސް ވަނީމަ ކޮންމެ ފަހަރަކުވެސް ފޮތިގަނޑެއް ހޯދައިން ހުރިހާ ގޮނޑިތަކާ އެއްޗެހި ސާފުކޮށްފަ ނޫނިއްޔާ މީހަކަށް ގޮނޑިތަކުގަ އިށީނދެވޭ ވަރުވެސް ނުވާ ކަމަށް. ފުރާޅު މަތީ ހުންނަނީ ހުސް ގެދަބުޅި. އެހެންކަމުން މައުސޫމާމެންނަކަށް ވާރޭ ފެން ނެގޭނެ އެއްވެސް ގޮތެއް ނޯވޭ. ވާރޭ ފެނާ ބޯފެން ވެސް ގަނެގެން ބޭނުން ކުރަމުން ދަނީ. މައުސޫމާގެ ފިރިމީހާ މަސައްކަތް ކުރަނީ ރަށުން ބޭރުގަ. އެހެންކަމުން ގޭގެ ވަޅު ފުރި އަރާ އުތުރިގެން ދިޔާމާ، ގޭގެ ފާހާނާ ތަށިތަކުން ފެން ނުކުންނަން ފެށީމަ، މޫނު ދޮންނަ ތަށިތަކުން ފެން ނުކުންނަން ފެށީމަ، ބަދިގޭގަ ހުންނަ އަތްދޮންނަ ތަށިތަކުން ފެން ނުކުންނަން ފެށީމަ، މައުސޫމާ ޖެހެނީ މައުސޫމާގެ ކުދިންކޮޅު ގޮވައިގެން ފެންވަރުވަން ވެސް އެހެން ގެޔަކަށް ދާން. ގޭގަ ތަކެތި ބޭނުން ނުކުރެވޭ ހިސާބަށް ކަންތައް ދޭ. ދެން ޖެހެނީ ކޮންމެ ހަމަހުން ހަމަހުން 6000 ރުފިޔާ ބަޔަކަށް ދީފަ ފެން، ވަޅު ދިޔަ ހިއްކާ ސާފުކޮށް ހަދަން. 26 އަހަރު ވަންދެން މައުސޫމާ އުޅެމުން ދިޔައީ މިގޮތަށް. ކާކުތޯ ދެނަހުރީ؟ ކާކުތޯ މައުސޫމާގެ ހާލަތު ބަލާލީ؟ މިހާރު އިނގޭތޯ؟ މިހާރު މައުސޫމާ ވިދާޅުވަނީ ބުނެދޭން ވެސް ނޭނގޭހާ ފަސޭހައޭ. ފޯކައިދޫގަ ނަރުދަމާ އެޅިއްޖެ، ފޯކައިދޫގަ ފެން ދެވިއްޖެ، ފޯކައިދޫގެ އިންޖީނުގެ އެހެން ތާކަށް ބަދަލު ކުރެވިއްޖެ. ހުރިހާ ކަމެއް ކުރީ މި ސަރުކާރުން ފަށައިގެން ނިމެންދެން. އެހެންވީމާ، މިއަދު އަޅުގަނޑުމެން މި ދަންނަވަނީ އަޅުގަނޑުމެންގެ އިހުސާސްތައް، އަންހެނުންގެ އިހުސާސްތައް ދެނެގަނެވުނު ހަމައެކަނި ރައީސަކީ އަޅުގަނޑުމެންގެ ރައީސް އިބޫއޭ. މިއަދު އަޅުގަނޑު މި ދައްކަނީކީއެއް މައުސޫމާގެ ވާހަކަ އެކަންޏެއް ނޫން. އަޅުގަނޑު މި ދައްކަނީ އެތައް ހާސް އަންހެނުންނެއް މި ރާއްޖޭގަ ދިރިއުޅެމުން ދިޔަ ގޮތުގެ ވާހަކަ. މައުސޫމާޔަކީ ހަމަ އޭގެ އެންމެ ފަރާތެއް. އަލިފް އަލިފް މަތިވެރި ޕެޝަން ފްލަވަރ ޝިފްޒާ އިބްރާހިމް ވިދާޅުވީ، އެބޭފުޅުންގެ ފެން، ރަށުގެ ފެން ވަރަށް ގޯސްވެފަ ހުއްޓާ، ސުނާމީ އައުމާ އެކުގަ ޑީސަލް، އެތާގަ ހުރި ޑީސަލްތައް ބަންޑުން ވެގެން، ބިންމައްޗަށް އެޅިގެން ގޮސް، މިހާރު ޑީސަލް ވަސް ދުވާ ވަރުން އެބޭފުޅުންނަށް ފެން ބޭނުން ނުކުރެވޭ ހިސާބަށް ގޮއްސަ ހުއްޓާ، މިހާރު އަޅުގަނޑުމެންނަށް މި ސަރުކާރުން އެރަށަށް ފެން، ސާފު ފެން ދީފަ މި ވަނީ. ދެ އޮކްސިޖަން ޕަމްޕު ގުޅައިގެން ވެސް ކިރިޔާއޭ ވަސް ކަނޑާލެވޭ ވަރު ވަނީ، ޝިފްޒާ ވިދާޅުވި. އެރަށަކީ ވަރަށް ގިނަ އަންހެނުން މަސް ކައްކާ ރަށެއް. މަސް ކައްކަން ދާން އެރަށު މީހުން ޖެހެނީ 5 ލިޓަރުގެ ހަންތަކަށް ފެން އަޅައިގެން، ބައިވަރު ފެން ހަންތައް އުފުލައިގެން ގެންގޮސްގެން މަސް ކެއްކުމުގެ ކަންތައް ކުރިއަށް ގެންދަން. ޝިފްޒާ ވިދާޅުވި މިހާރު ހަމަ ތެއްޔަށް އިސްކުރެއް ދޫކޮށްލާފަ ތިމަންނަމެން މިހިރަ މަސް ކައްކަމުންނޭ މި ގެންދަނީ. މީ ހުސް ރައީސް އިބޫގެ ފަރާތުން އަންހެނުންނަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑެތި ފަސޭހަތައް. އަޅުގަނޑުމެން ވެސް މާލޭގަ އުޅުނު އިރުގަ މީގެ އެތައް ޒަމާނެއް ކުރިން އަޅުގަނޑުމެން ވެސް މިކަންތައް ތަހައްމަލް ކުރިން. އަޅުގަނޑުމެންގެ ގޭގެ ވެސް ހަމަ ފެން އެހާ ސަކަރާތް. އަޅުގަނޑުމެން ވެސް ފެންވަރަން ޖެހެނީ ކޮންމެ ފަހަރަކު ފެން ބާލިދީތައް ފާހަނައަށް ވައްދައިގެން، ތަށިތައް ދޮންނަން ޖެހޭ ރީތި ފެން ކޮންމެ ފަހަރަކު ވެސް ވައްދާ. އެކަމު މިއަދު މާލޭގަ އަޅުގަނޑުމެންގެ ދަރިންނެއް މިދުވަހެއް ހަނދާނެއް ނެތް. އަޅުގަނޑުމެންގެ ދަރިން މިހާރު އެދަނީ ސާފު ފެން ބޭނުން ކުރަމުން. އެހެން ވެއްޖެއްޔާމު މިހާ ގިނަ ދުވަސް ވީއިރުގަ މައުސޫމާމެން ކީއްވެގެންތޯ އެ ހާލުގަ އުޅެން ޖެހެންވީ؟ ރައީސް އިބޫގެ ވެރިކަމާ ހަމަޔަށް އަންނަންދެން މައުސޫމާމެން ކީއްވެގެންތޯ މި ހާލުގަ އުޅެން ޖެހެންވީ؟ އެއީތޯ ދިވެހި ރައްޔިތެއްގެ ހައިސިއްޔަތުން އެބޭފުޅުންނަށް ހައްގުވާ މިންވަރަކީ؟ މާލޭގަ ބްރިޖް އަޅައިގެން އަޅުގަނޑުމެން ދުއްވަމުން ދާ އިރުގަ އެބޭފުޅުން އެގޮތަށް އެހާލުގަ އުޅޭކަން އެނގޭނަމަ، މާލޭ ރައްޔިތުން ވެސް ހަމަ އެކަމާ ކަންބޮޑުވާނެ، އެވާހަކަ ދައްކާނެ. އެކަމު ގިނަ ބޭފުޅުންނަކީ މައުސޫމާމެން ފަދަ މީހުންނާ ދިމާވާ ބަޔަކަށް ނުވާތީ، އެބޭފުޅުން ތަހައްމަލް ކުރައްވަމުން ގެންދެވި އިހުސާސްތަކެއް އެނގިގެނެއް ނުދޭ. އެކަމު އެ އިހުސާސްތައް އެނގުނީ ހަމައެކަނި އަޅުގަނޑުމެންގެ ރައީސަށް. މިއަދު އަޅުގަނޑުމެންގެ ރައީސް މާލޭގަ ބްރިޖް އަޅުއްވަމުން، ގޯތި ދެއްވަމުން، ފްލެޓް ދެއްވަމުން، މަގުވެސް ހަދަމުން، މައުސޫމާމެން މި ހުރިހާ އަންހެނުންގެ ކަންތައް ވެސް މުޅި ރާއްޖޭގަ ބަލަހައްޓަވަމުން ގެންދަނީ. އެއީ ވެރިކަމަކީ. އެއީ ހެޔޮ ވެރިކަމަކީ. އެއީ އަޅުގަނޑުމެން މި ބޭނުންވާ އުފާވެރި އަމާން ރާއްޖެއަކީ. ހަގީގަތުގަ އަޅުގަނޑު މިތާ ހުރެ މި ވާހަކަ ދައްކާއިރުގަ، އަޅުގަނޑުމެންގެ ހަމަ އެއް ކެންޑިޑޭޓަކީ މިދިޔަ ސަރުކާރުގެ 5 އަހަރު ވަންދެން ޕްލޭނިން މިނިސްޓަރކަން ކުރެއްވި ބޭފުޅެއް. އަޅުގަނޑު ހިތަށް އަރަނީ މިއަދު ނުކުމެ ވަޑައިގެންނެވިއިރުގަ އެދުވަހު ކީއްވެގެން ބާވައޭ ޕްލޭނިން މިނިސްޓަރަކަށް ހުންނަވައިގެން ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ފެނާ ނަރުދަމާ ގާއިމް ކޮށްދެއްވަން މަސައްކަތް ނުކުރެއްވި. މާލޭގެ ބްރިޖް އަޅާލިއިރުގަ ކީއްވެގެންތޯއޭ އެބޭފުޅުން ބާކީ ކޮށްލެއްވި. އަޅުގަނޑު ހަނދާން އެބަހުރި އަދިވެސް މަރަދޫ ފޭދޫގެ ބަނދަރު ހަލާކުވެގެން ގޮސް ލިންކް ރޯޑް، އައްޑޫގެ ލިންކް ރޯޑަށް ހަމަޔަށް އެއްކޮށް ހަލާކުވެގެން ގޮސް ރާޅު ޖަހާއިރު ލިންކް ރޯޑްގެ ދަށުން ވެލިގަނޑު ދަމައިގަނެގެން ގޮސް އެއްދުވަހު އަޅުގަނޑުމެންގެ ޓީމުގަ އުޅޭ އައިސައްތަ ވެސް ކިރިޔާ އެކޮޅުކޮޅުން މޫދަށް ނުވެއްޓުނީ. މިކަމާ ގުޅިގެން އަޅުގަނޑުމެން އެދުނިން މުއިއްޒު އަރިހުން އެ ބަނދަރު ހަދާދިނުމަށް. 4 އަހަރުގެ ބަޖެޓް ހެދެމުން ދިޔައިރުގަ ވެސް އެ ވާހަކަ ދެއްކީމާ، އެންމެ ފަހު އަހަރު ޖަހާދިނީ 4 މިލިއަން ރުފިޔާ. ޖަހާދީފަ ރައްޔިތުންގެ މަޖިލީހަށް އަޅުގަނޑު މުއިއްޒު ހާޒިރު ކުރީމަ އެއްދުވަހު ސުވާލު ކުރަން ވިދާޅުވީ، ބަޖެޓުގަ އޮތީ އެންމެ 4 މިލިއަން ރުފިޔާއެއް، ކިހިނެއްހޭ ބަނދަރު ހަދާނީ؟ ބަޖެޓުގަ އެ 4 މިލިއަން ރުފިޔާ ޖަހައިގެން ގެނައީވެސް ހަމަ އެ ސަރުކާރުން، އެއީ އަޅުގަނޑުމެން ޖެހި އެއްޗެއް ނޫން. އެހެންވީމާ، މިއަދު 5 އަހަރު އެހެން ދިޔަކަމުގަ ވިޔަސް، މި 5 އަހަރުގެ ތެރޭގަ ރައީސް އިބޫ ވެރިކަމާ ހަވާލުވެ ވަޑައިގެން 30 އެތައް މިލިއަނެއް ހަރަދުކޮށްފަ އެއޮތީ އެ ބަނދަރު ހައްދަވާ ދެއްވާފަ. އެ ބަނދަރު އެކަންޏެއް ނޫން އިނގޭތޯ. ފުޅަދޫ، ފެހެންދޫ، ހިމަންދޫ މީ މި ސަރުކާރުން އަލަށް ބަނދަރު އަޅާދިން ރަށްތައް. ތިބޭފުޅުން ވިސްނާލައްވާ، ބަނދަރެއް ނެތި އެ ރަށްރަށުގެ ރައްޔިތުން، މިސާލަކަށް މާބަނޑު އަންހެނުން، އަޅުގަނޑުމެން އެއޮއް ބޮޑު ބަނޑައިގެން 9 މަސް ވެގެން އަޅުގަނޑުމެން ވިހަން ދާން ވެގެން ކާރީގަ އޮންނަ ރަށެއްގެ ހޮސްޕިޓަލަށް ދާން ޖެހޭ އިރުގަ، ކަނޑު ގަދަވާ ދުވަސްވަރު އަޅުގަނޑުމެން އެ އަރާ އުޅަނދަކަށް އަރަން އުޅެން ޖެހޭނެ ހާލުވެސް. އެކަން ވިސްނާލި ބަޔަކު ނެތް ރާއްޖޭގެ މި ހަޔާތް މިހާ ހިސާބަށް އައިރުގަ. އެކަމަކު، އެކަން ވިސްނި ވަޑައިގެންނެވި ބޭފުޅަކީ އަޅުގަނޑުމެންގެ ރައީސް އިބޫ. އެހެން ވީމާ، އަޅުގަނޑު މި ވާހަކަ މި ދަންނަވަނީ. ޝަރަފިއްޔާ ލާރި ހޯދަނީ ގޭގަ އިނދެގެން ކޭކު ހަދައިގެން. ޝަރަފިއްޔާ ކޭކު ހަދާކަން އެނގުނު ހަމައެކަނި ރައީސަކީ އިބޫ. މައިކްރޯ ފައިނޭންސް، މި މައިކްރޯ ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރީގެ ތަކަށް ފުރުސަތު ހުޅުވާލާ، މާކެޓް ހުޅުވާލާ، ބުނަދާނަ ފެސްޓިވަލް ކިޔާ ފެސްޓިވަލްއެއް ބާއްވާފަ، އޭގަ ބައިވެރިވި 64 މީހުންގެ ތެރެއިން 44 މީހުންނަކީ އަންހެނުން. މިތާ އެބަ އިންނެވި ފާތިމަތު އުލްފަތު. އުލްފަތަކީ ބޮނޑި ހަދައިގެން ލާރި ހޯދާ މީހެއްކަން އެނގުނު ހަމައެކަނި ރައީސަކީ ރައީސް އިބޫ. މިވަގުތު އޯތެންޓިކް މޯލްޑިވްސްގެ ނަމުގަ މިއެއްޗެހި ރާއްޖޭގެ އުފެއްދުންތައް ވިއްކާ ފިހާރަތައް ހަދާފަ، އެ ފިހާރަތަކަށް ސަޕްލައި ކުރާ 197 ފަރާތުގެ ތެރެއިން 137 ފަރާތަކީ އަންހެނުން. ސުނީތާ ހުރީ ފަހާ ފޮއްޓެއް ނުގެނެވިފަކަން އެނގުނު ހަމައެކަނި ރައީސަކީ ރައީސް އިބޫ. ސެލްފް އެމްޕްލޮއިޑް ސަޕޯޓުގެ ޕްރޮގްރާމްގެ ތެރެއިން 12.3 މިލިއަން ރުފިޔާ ދެވުނު އިރުގަ އޭގެ 80% ދެވިގެން ދިޔައީ އަންހެނުންނަށް. ވަހީދާޔަކީ އެކަނިވެރި މައެއްކަމާ، ވަހީދާގެ ދަރިފުޅު ރީނާ ހުރީ ފައިސާ ނެތިގެން ޑިގްރީ ނުހެދިފަކަން އެނގުނު ހަމައެކަނި ރައީސަކީ ރައީސް އިބޫ. މި 18,000 ކުދިން ޑިގްރީ ހަދަމުން ދާއިރުގަ ހިލޭ ޑިގްރީ ޕްރޮގްރާމްގެ ތެރެއިން 67%އަކީ އަންހެނުން. 2021 ވަނަ އަހަރު، މާފް ކުރެވެއްޗެ. މި ޝެހެނާޒް އިނގޭތޯ؟ ޝެހެނާޒް ހުރީ އަމިއްލަ ވިޔަފާރިއެއް ފައްޓަން ބޭނުންވެފަ. އެކަމު އެކަންތައް ކުރާނީ ކޮންގޮތަކަށްތޯ ޝެހެނާޒަށް ނޭނގިފަ. އެހެން ހުއްޓާ ވިޔަފާރި ކުރިއަރުވާނެ ގޮތާ ގުޅޭ ގޮތުން މި ސަރުކާރުން ވަނީ 1579 އަންހެނުންނަށް ބީސީސީއިން ކޮންސަލްޓަންސީ ދީފަ. 4407 އަންހެނުންނަށް ވަނީ އެކި އެކި ޓްރޭނިން ޕްރޮގްރާމްތައް ހަދާ ދީފަ. ސޯފީ ހުރީ މެޑިސިން ކިޔަވަން ދާން، ރާއްޖޭން ބޭރަށް ދާން ލާރި ނެތިގެން ލޯނެއް ބޭނުންވެފަ. އެ ލޯނު ލިބުނީ މި ސަރުކާރުގަ އެންމެ 1%ގެ އިންޓްރެސްޓްގަ. ލޯނު ދެވިފަވާ 58% ކުދިންނަކީ އަންހެން ކުދިން. އާއިފާ ޝާހިދު މިއަދު ހުންނެވީ ވަރަށް އުފަލުން. އެއީ ވިހައިގެން ދަރިފުޅާއެކީގަ ހޭދަކޮށްލަން 6 މަސް ދުވަހުގެ ޗުއްޓީ ލިބިގެން ދިޔައިމަ. މި 6 މަސް ދުވަހުގެ ޗުއްޓީ މިހާރު 4026 އަންހެނުން ބޭނުންކޮށްފި. މަރިޔަމް ނިޝާ ހުރީ މި ސަރުކާރާ ދޭތެރޭ ވަރަށް ހިތްހަމަ ޖެހިފަ. އެބޭފުޅާއަކީ ދަރިން ބަލަން ގޭގަ ހުންނަވާ ބޭފުޅެއް. އެބޭފުޅާ ސީ ސެކްޝަންއެއް ހައްދަވައިގެން ގޭގަ ހުންނަން ޖެހުނު ދުވަހު ފިރިކަލުންނަށް 1 މަސް ދުވަހުގެ ޗުއްޓީ ލިބުމަކީ އެބޭފުޅާއަށް ލިބިގެން ދިޔަ ވަރަށް ބޮޑު ފައިދާއެއް، ފަސޭހައެއް. 1452 ފިރިހެން ބޭފުޅުންނަށް އަނބިމީހާޔާ އެއްކޮށް ކުޑަދަރިފުޅާ އެއްކޮށް ވަގުތު ހޭދަކޮށްލަން މި ސަރުކާރުން ފުރުސަތު ފާހަގަކޮށްދިން. ސިތާރާއަކީ، ސިތާރާ ޝަކީބް އިނގޭތޯ؟ އެއީ ހިރިލަންދޫ ސްކޫލްގެ ޓީޗަރެއް. ސިތާރާ ވިދާޅުވީ، ރައީސް އިބޫއަށް ނޫނީ ތިމެންނަގެ ވޯޓެއް ނުދޭނަމޭ. ތިމެންނަމެން މި ކުރާ ބުރަ މަސައްކަތް ދެނެގެން އެކަމާ އަޅާލެއްވި ބޭފުޅަކީ ހަމައެކަނި ރައީސް އިބޫއޭ. އަބަދުވެސް ބުނީ ނުވާނޭ، ޓީޗަރުން ހާދަ ގިނައޭ، މިހާ ގިނަ ބަޔަކަށް ކިހިނެއް ހެއްޔޭ މުސާރަ ބޮޑުކުރާނީ. މިއަދު އެއޮތީ އެކަން ވެސް ކޮށްފަ، ރައީސް އިބޫ ދައްކަވާފަ. ޓީޗަރުންގެ މެޖޯރިޓީއަކީ އަންހެނުން. މިއަދު ނަރުހުންގެ މުސާރަ ބޮޑުވެގެން ދިޔައިރު، 90% ނަރުހުންނަކީ އަންހެނުން. ފުރަތަމަ ސުޕްރީމް ކޯޓަށް ފަނޑިޔާރުން ހަމަޖައްސަވާ ދެއްވީ ރައީސް އިބޫ، އަންހެން ފަނޑިޔާރުން. ފުރަތަމަ ޑިފެންސް މިނިސްޓަރު އައްޔަން ކޮށްދެއްވީ ރައީސް އިބޫ. 33% ކައުންސިލްތަކަށް ހަމަޖައްސާ ދެއްވާ، އަންހެނުންނަށް 33% ކައުންސިލްތަކަށް ހަމަޖައްސާ ދެއްވާ، މިއަދު ކައުންސިލްތަކުގެ 39.5%އަކީ އަންހެނުން. އެނގިވަޑައިގަންނަވާތޯ ތިބޭފުޅުންނަށް އޭގެ ކުރިން ތިބީ ކިހާވަރެއްކަން؟ 5%. ޑިޕްލޮމެޓިކް މިޝަންތަކުގެ 50% މީހުންނަކީ އަންހެނުން. ފުރަތަމަ ފަހަރަށް 2021 ވަނަ އަހަރު ލެފްޓިނެންޓް ކާނަލްގެ މަގާމަށް ތިން އަންހެން ސިފައިން އައްޔަން ކުރެވިފަ އެބަވޭ. 2021 ވަނަ އަހަރު ސުޕަރިންޓެންޑެންޓް އޮފް ޕޮލިސްގެ މަގާމަށް ތިން އަންހެން ފުލުހުން އައްޔަން ކުރެވިފަ އެބަވޭ. އެހެން ވީމާ، އަޅުގަނޑު މިއަދު ވާހަކަ ފަށަމުން ދަންނަވާލީ، ރާއްޖޭގެ އަންހެނުންގެ ހިތްތަކުގެ އެންމެ ބޮޑު ޖާގަ ހޯއްދަވާފަވާ ރައީސެއް. އެއީ، މިހާރު އަޅުގަނޑު މި ދަންނަވާލީ، އަޅުގަނޑު އެހެން ފެށިއިރު ދަންނަވާލި ސަބަބު. ނޫންތޯ؟ މީ ދޮގެއްތޯ؟ އަޅުގަނޑަށް ތިބޭފުޅުން ކޮށްދެއްވަންވީ ކަމަކީ، ސެޕްޓެމްބަރު 9 ވަނަ ދުވަހު ވޯޓު ލާއިރުގަ އަޅުގަނޑުމެންގެ ރައީސް، އަޅުގަނޑުމެން އަންހެނުންނަކީ ތިބި ބައެއްކަން، އަޅުގަނޑުމެން ދަތިތަކެއް ތަހައްމަލް އެބަ ކުރާކަން، އަޅުގަނޑުމެންނަށް ފުރުސަތުތަކެއް ހޯދާ ދޭން ޖެހޭކަން އެނގިވަޑައިގެންނެވި ހަމައެކަނި ރައީސް، ރައީސް އިބޫއަށް ވޯޓު ދެއްވާ. އިރާދަކުރެއްވި.